สาวน้อย คืนนี้รอลุ้น เกิดหยังขึ้นครับ ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในเวลา 3 โมงเช้า 9 นาฬิกากว่าๆ ครับ ในเช้าวันเสาร์ที่ 25 ตุลาคม ปีพุทธศักราช 2568 ตื่นเช้ามาก็ได้รับข่าวร้าย ข่าวร้ายของวงการบันเทิง ข่าวร้ายของประชาชนทั่วทั้งประเทศ นั่นคือข่าวการสวรรคตของสมเด็จพระราชินีพันปีหลวง ขอน้อมส่งสู่สวรรคาลัย สำนึกในพระมหากรุณาธิคุณเป็นอย่างยิ่ง สำหรับวงการบันเทิงครับ หมอลำทุกคณะ สถานบันเทิงทุกหม่องทุกบ่อน รอลุ้นครับ รอลุ้นว่าทางรัฐบาลเพิ่นสิได้ประกาศออกมา แถลงการณ์ออกมา สิให้ทำการแสดง ค่ำคืนนี้สิได้ทำการแสดงบ่ หรือว่าต้องหยุด รอเบิ่งครับพี่น้อง นี่ละคือสิ่งที่บ่อยากให้เกิดครับ สิ่งที่บ่อยากให้เกิด สิ่งที่บ่มีไผคาดคิด แต่มันก็เกิดขึ้นโดยธรรมชาติ โดยที่บ่มีไผฮู้ดอกว่า จะเกิดเหตุการณ์แบบนี้เกิดขึ้น ทั้งเจ้าภาพ ทั้งผู้จัด เพิ่นก็เฮ็ดไปตามสเต็ปที่เพิ่นเคยจัด เคยเฮ็ด เคยทำ แต่ในเมื่อมันเกิดเหตุการณ์แบบนี้ขึ้นครับ มันก็ต้องยอมรับความจริง ปัญหาอุปสรรค มื้อเช้าบอสโจก็ได้ออกมาเว้าแล้ว เว้ากลางดึกพู้นละ ต้องทำใจยอมรับ เพราะนี่มันเกิดขึ้นแล้ว เฮ็ดจั่งใดได้ ในเมื่อเหตุการณ์มันเกิดขึ้นแบบนี้ มีวิธีแก้ไขจั่งใด นั่นครับ มันต้องหาวิธีแก้ไข ว่าสิเฮ็ดจั่งใดต่อไปนี้นี่ ถ้าหมอลำบ่ได้ไปแสดง บ่สามารถทำการแสดงได้นี่ มันต้องมีวิธีแก้ไขจั่งใดแหน่ นั่นคือส่วนสำคัญครับ งานรื่นเริงต่างๆ จะกลายเป็นงานที่เงียบ เงียบเหงา เพราะทุกคนต่างต้องการหาความสุข บ่ได้ต้องการหาความโศกเศร้า แต่มันก็ต้องยอมรับครับ กับสิ่งที่มันเกิดขึ้น ทุกคนต้องดิ้นรนต่อสู้ต่อไป หาวิธีแก้ไขต่อไป อย่างหล้าน้อยอุ๋งอิ๋งนี่ อยู่บ้านนี่กำลังสิจัดการจัดงานนี่ วันที่ 30 ที่สิฮอดจอดถึงนี่ สิเฮ็ดจั่งใด มันจะเป็นจั่งใด ถ้าหมอลำนี่บ่ได้ไปทำการแสดง บ่ว่างานหล้าน้อยอุ๋งอิ๋งละ งานหลายๆ การหลายๆ งานที่เพิ่นจองเอาไว้นี่ จ้างสาวน้อยเพชรบ้านแพงไปเสพไปงาน จ้างหมอลำไปเสพไปงานนี่ แก้ไขปัญหาจั่งใด ในเมื่อมันเกิดเหตุการณ์แบบนี้ขึ้น นั่นคือสิ่งที่สำคัญที่สุด ปัญหาสอนให้เฮาใหญ่ขึ้น ทั้งด้านความคิด ทั้งด้านการกระทำต่างๆ ปัญหาเฮ็ดให้เฮาพัฒนาโตขึ้น โดยเจ้าของสิบ่ฮู้โตเอง คนอื่นสิเห็นการพัฒนาของเฮา ที่ประสบพบเจอกับปัญหานั้น แล้วหาวิธีแก้ไขปัญหานั้นๆ ได้สำเร็จลุล่วง นั่นคือสิ่งที่มันเกิดขึ้นครับ โดยอัตโนมัติของมัน เพราะหยังครับ เฮาก็สิเคยได้ยินเนาะ หลายคนก็สิเคยได้ยิน ปัญหาทุกอย่างมีทางออก ปัญหามีทางแก้เสมอ อยู่ที่ว่าสิใช้เวลาแก้ดนหรือบ่ดนแค่นั้นเอง ทุกปัญหาย่อมมีวิธีแก้ไข อยู่กับตัวบุคคลนั้นๆ ครับ ว่าสิแก้ไขปัญหาเรื่องนั้นด้วยวิธีใดอย่างไร แค่นั้นเอง เป็นกำลังใจให้กันและกันครับ สำหรับพี่น้องเนาะ มิตรหมอแคน แฟนหมอลำ ผมก็เชื่อว่าหลายๆ ผู้หลายๆ คนก็เตรียมโตแล้วครับ เตรียมโตสิไปม่วน เตรียมโตสิไปสนุกสนานเต็มที่ กับบ้านลูกสาวหล่า หรือว่าหม่องใดที่สาวน้อยเพชรบ้านแพงไปทำการแสดงนี่ แฟนคลับ FC นี่รอต้อนรับ เตรียมโต บางคนเตรียมลางานไว้ก่อนล่ะครับ ล่วงหน้า เพื่ออยากจะมาหาหล่าน้อยอุ๋งอิ๋ง นั่นล่ะครับ จั่งว่ารอลุ้นค่ำคืนนี้ครับ ลุ้นค่ำคืนนี้ก่อน บ่ต้องไปลุ้นมื้ออื่น บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นสาวน้อยลำเพลินโชว์ ก็ต้องรอการอนุมัติ รอแถลงการณ์จากผู้หลักผู้ใหญ่เพิ่น เพิ่นสิมีแนวคิดจั่งใดออกมา สิบอกข่าวเฮาแบบใดแหน่ สิเป็นข่าวร้ายหรือข่าวดีสำหรับวงการหมอลำเนาะ เป็นกำลังใจให้สู่คู่สู่คนครับ ในการต่อสู้ ในการดำเนินชีวิต เป็นพลังบวกให้กันและกัน ถือว่าหยังครับ ถือว่าเติมพลังให้กันและกัน เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม